그래 확실히 나무가 따뜻하다. 나무가 이게 나무가 최고야. 그때 이 현장이 마지막이었어요? 응. 야, 뭐 그대로야. 아니 돌이 지금 며칠째인지 몰라. 10일에 10일. 10이 너 2주야, 그렇지 않았어? 2주야. 나무 너무 갑자기 많이 넣으면 안 돼. 그 막 집어넣으면 따뜻한 게 아니라고. 여기 있잖아. 불 피우다가 끝났다. 그냥 내두면 좀 쪄야 되는데 불 피우다 끝났어 오늘. 위에서 쏴, 그냥 위에서 쏘기가 더 낫다. 이거 뭐 한다고. 불안하고. 아니 나무가 없어야 불이 오는데 나무를 다 막아버리면 불이 어디로 와? 아니 천천히 너 뭐 캠프파이어 하려고 그래? 안 해. 비슷하게. 아유 가만히 놔둬 불 꺼지면 해. 가만히 타게 냅두니까 불 불고 붙이고 하다가 끝났어 오늘. 이제 불을 즐기자고. 불이 확 번지진 않구만. 이것이 타야지 이것이. 막혀 있잖아. 이렇게 불구멍을 숨구멍을 줘야 돼. 모닥불 피워놓고 삼겹살 뭔 일이야 삼겹살 또. 마주 앉아서 야 우리들은 이 노래가 이렇게 무조건 하면 이게 좋아갖고 이 노래 불렀다 어릴 때 내과에서 맨날. 우와. 야 손님 네가 해라. 잡을 손대. 잡으면 나무가 합판이 잘 타. 합판이 한번 붙으면 삼겹살을 사. 해 고기나 끄자고.